엎친 데 덮친다. 영어로 말하면 이 문장은 아래처럼 바꾸어 말해야 합니다. 상처에 모욕을 더하기. 그런데 이것을 바로 영어로 하려면 너무 어려우니 원어민처럼 순서대로 영어 순역을 만듭니다. 상처에 모욕을 더하기. 더하기, 모욕, 목표, 상처. 이제 영어로 바꾸면 됩니다. 더하기, 모욕, 목표, 상처. Adding insult to injury. 이제 모두 정리하여 마무리합니다. 엎친 데 덮친다. 상처에 모욕을 더하기. 상처에 모욕을 더하기. 더하기, 모욕, 목표, 상처. 더하기, 모욕, 목표, 상처. Adding insult to injury. 엎친 데 덮친다. Adding insult to injury. 엎친 데 덮친다. Adding insult to injury.